އަޅުގަނޑަކީ ފުވައްމުލަކު ސެލްގިޔާ އަލީ ޝިހާބް. އެ ދަތުރަކު މާލެ ގޮއްސަ އައިސް ނިރުވާނާ ބޯޓުން ފައިބައިގެން އައިސް އަތޮޅުގެއާ ހަމަވީ. އެތަނުން ނިކުމެއްޖެ. ހަލަވެލިގޭ މުޙައްމަދު ކިޔާ މީހެއް އަތޮޅުގެ ބަނޑޭރި. އެއިރު އެތާ މަސައްކަތު މީހަކަށް އުޅޭ މީހެއް. ދެން ބަނޑޭރިއަށް ނޫނަސް އަތޮޅުގެ އަތޮޅު އޮފީހު މަސައްކަތު މީހެއް. އޭނަ ކިޔާފި ކަލޭގެ ދަރިފުޅު އޮތީ މިތާ ޖަލުގަ. އޭނަ ވަރަށް ބޮޑެތި އަނިޔާ ސިފައިން އެބަދޭ. މިކަން ދަންނާނެ ބޮކަރުމާގެ މުޙައްމަދު ހުއްޓާ ތިމަންނާ ދެމީހުން. ސިފައިންނޭ މީނަ އަނިޔާ ކުރަނީ. ދެން ހުއްޓާ އަޅުގަނޑު ހަމަ ގެއަށް ދިޔަ. ވަރަށް ބޮޑު އަސަރު ކުރި. ދެން ގެއަށް ގޮސް އަންހެނުން ކާރި އަޅުގަނޑު އެހިން ކިހިނެއް އެވީ ބުނީމާ ބުނި މީނަ. އޭނަ އެއިރު އުޅެނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ޖަނަރޭޓަރ ހިންގާ. ދެން އެކަމުގަ މަސައްކަތުގަ ރޭގަނޑު ބޮކިން ގޭގެ ނިވުނީމާ އެކަން ހަދާ އެ ކަރަންޓުގެ ކަންތައް ކޮށްދޭން ނިކުމެގެން އުޅެނިކޮށް ސިފައިން މީނަ ގެންގޮސް އެހެން ދެން ހުއްޓާ ހަމަ އެރޭ އަޅުގަނޑު އާދުވަހުގެ ރޭ އަތުވެއްޖެ. އަޅުގަނޑުމެން ކިޔަނީ ބޮޑުމަގުގެ އިބްރާހިމް ފުތޭ މިރަށު މީހުން ކިޔަނީ. އޭނަ އަތުވެއްޖެ އައިސް ކިޔާފި ކަލޭ ތިހެން ހުރެގެން ކަމެއް ނުދާނެ. ކަލޭގެ ދަރިފުޅު ތަޅާ މީހުން މަރަނީ. ތިމަންނަ މި ހުންނަނީ އެ ފާރުގެ އަނެއް ބިތުގަ ހުންނަ ގޭގަ. ތިމަންނަ ދެން އޭނަ ރޯތީ ތިމަންނަ ފާރުމައްޗަށް އަރާ ހަޅޭލަވާ މިހެން ހެދީމަ. ބަސް ސިފައިންގެ މީހުން ތިމަންނާ ދިމާ ބަސް އެއްޗެހި ކިޔާ. ތިމަންނަ ކަލެޔާ އެހީވާނަމޭ އަންނާށޭ. މަ ބުނީ މަ ނުދާނަން. ތިހެން ނުދާނަމޭ. ތިހެން ހިނގައްޖިއްޔާ އަޅުގަނޑުގެ ދުވަސް ވެސް ދާނެ. ދެން މީނަ ހަމަ ގެއަށް ވެސް ނުފޮނުވާ ދެން އެތާ އެތައް ދުވަހަކު ބަހައްޓާފަ. އަދި މީނަ ކިޔާފިޔޭ އޭނަ އޮލުވާ މިހެން ދެއަތުގަ ވާޖަހާ އެލުވާ މިހެން ދަންޖައްސަނީ ރޭގަ. މި އިބްރާހިމް ފުތު. މި ދެން އަޅުގަނޑު އޭނަ މި އެ ވާފީ ބުނަނީ އަޅުގަނޑުގެ ދަރިފުޅު ވާފީ ރޮއެގެންފާ ބުނަނީ ތިމަން އޮލުވާފާ މިހެން ދެއަތު ވާޖަހާ ބިމުގަ ނުޖެހޭ ގޮތަށް އެލުވާފާ ނުބާއްވާށޭ ތިމަންނަ މަރުވެދާނެ. ދެން ކިޔާފަ މަ ހިނގައްޖެ. އެއްކަލަ ކުރިން އަޅުގަނޑަށް ޚަބަރު ދިން މީހާ ކާރި. ބުނީމަ ހިނގައްޖެ ގޮސް ހަލަވެލިގެއަށް ދިޔައީ. ގޮސް މަ ބުނެފިން މީ ތެދެއް. މީނަ މި ވާހަކަ ދެއްކި. ބުނީމާ ބުނި ތިމަންނަމެންނަށް އެނގެނީ ވާގަނޑެއް. ވާގަނޑެއް ތިމަންނަމެން ލައްވާ ހޯދި. ނައިލޯނު ވާގަނޑެއް. 9 މިލިމީޓަރުގެ ނޫކުލައިގެ ވާގަނޑެއް މިހާރު ވެސް އޮންނާނެ. މި ޖަލުގެ ކުރިމަތީގަ ނުވަތަ ގުދަނުގެ ކުރިމަތީގަ އަންނާށޭ ބަލަން. ދެން އަދިވެސް އެވަރުން އަޅުގަނޑު ހިތްހަމަ ނުޖެހިގެން މީނަ ކިޔާ މިކަން ދަންނާނެ ބޮކަރުމާގެ މުޙައްމަދު. މީނަ ކާރިއަށް ހިނގާށޭ. ހަމަ އަޅުގަނޑުގެ ދެމީހުން އޭނަ ކާރިއަށް ދިޔާމާ ބުނީ މީނަ އެމީހުން ވާގަނޑަށް ވައްދާގެން މިހެން މަސައްކަތް ކުރޭ. ރޭގަނޑު މީނަ ރޮއެ ހަޅޭލާ އަޑު އިވޭ. ތިމަންނަމެންނާ ހިސާބަކަށް ނުދެވޭ. ދެން މީނަ މި އަނިޔާ ދީފަ މީނަ ގެއަށް ވެސް ނުފޮނުވާ މީނަ ފޮނުވާލާ. އެހެން މީހެއް ނޫން އަޅުގަނޑުގެ މިއަތުން ސިޓީ ލިޔެގެން 49 ސިޓީ އަޅުގަނޑު ލިޔިން ރައީސު، ހަމަ ރައީސު އެޑްރެސްކޮށް ރައީސުގެ އޮފީހަށް. ޖަވާބެއް ނުދޭ. 49 ވަނަ ސިޓީއަކު އަޅުގަނޑު ލިޔެލީ. މިކަމުގަ އަޅުގަނޑަށް ޖަވާބެއް ނުދީ ތި ހުންނަނީ ގިޔާމަތް ދުވަހު މީގެ ބަދަލު ދޭން ކަމަށް. އަޅުގަނޑު ހުންނާނަމޭ މީގެ ބަދަލު ހޯދަން. މީނަ ޖަލަށް ގެންގޮއްސާ ޖަލު އެތައް ދުވަހަކު ބަހައްޓާފަ ނޫން ވަނަ އަތޮޅު ވެލިދޫއަށް އަރުވާލާ. ދެން އެތާނގަ މީނަ ހުރި. ދެން އަޅުގަނޑަކަށް މި ކަމެއް ނޭނގެ. އަޅުގަނޑު މިބުނާ ސިޓީ ލިޔެފަ ކުރިކަމަކީ މި އޭރު ޖަސްޓިސް މިނިސްޓަރަކަށް އުޅެނީ މުޙައްމަދު އިބްރާހިމް، މުޙައްމަދު ރަޝީދު އިބްރާހިމް. އޭނަ އެއް ކޮޕީ ރައްޔިތުންގެ މަޖިލީހަށް އެއް ކޮޕީ މީނަ މިހެން ދަންޖައްސާ. ދެއަތު ވާޖަހާ އެލުވާ ދަންޖައްސާފި. އެއްވެސް މީހަކު މަރަން ނޫން އެހެން ގޮތަކަށް ދަންޖައްސަން އިސްލާމް ދީނުގަ ޙުކުމެއް އޮތްކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑު މާލޭ 40އަކަށް ބޭރުން ކިޔަވަން އައިސް ތިބި މީހުންނާ ވާހަކަ ދައްކާފީމޭ. އެއްވެސް މީހަކު ބިމުގަ ނުޖެހޭ ގޮތަށް އެލުވާ ދަންޖައްސަން އިސްލާމް ދީނުގަ މަރަން ނޫން އެހެން ގޮތަކަށް ޙުކުމެއް އޮތްހެން ބުނީމަ، އަޅުގަނޑަށް އެންމެ ފުރަތަމަ ބައްދަލުވި ބީއޭ ނަސީމް. އޭނަ ބުނި ނޯންނާނެ. އަޅުގަނޑު ހަމަ ވަރަށް އަސަރާއެކު އަޅުގަނޑު މި ސިޓީ ލިޔެފަ ބުނިން ކަލޭ ހަމަ މިހެން ސިޓީގަ އަޅާފަ ވެސް. ކަލޭ މިއަށް ޖަވާބު ނުދީ ހުންނާނީ އަދްލުގެ ދަރުބާރުން ބަދަލު ދޭން ކަމަށް. ދެން މިބުނާ ދެ ކޮޕީ، އެއް ކޮޕީ މުޙައްމަދު ރަޝީދު އިބްރާހިމް، އަނެއް ކޮޕީ ލިޔެގެން ގޮސް ފާރޫގު، މިރަށު ފާރޫގު އަތަށް ދިނީ. އޭރު ރައްޔިތުން މަޖިލީހު މެމްބަރު. އަޅުގަނޑުމެންނާ ވަރަށް ކާރި. މީނާ އަތަށް ދިނީމަ ހަމަ ވަގުތުން ކިޔަވާފަ އިރާދަ މީދާ ކުދި ކުދިކޮށްލާ ބުނީ އަލިބޭ ކަލޭ އުމުރު ދުވަހުގެ ޖަލުގަ އޮންނަންހޭ ކަލޭ ޚިޔާލު ތިކުރަނީ. މާ ބުނީ މިކަމުގަ އަޅުގަނޑު ދުނިޔެއިން ދިޔަސް މައްސަލައެއް ނެތް. ދެން މުޙައްމަދު ރަޝީދު އިބްރާހިމަށް ސިޓީ ދިނީ. ދިނީމަ އަޅުގަނޑު މިހެން އިނދެ ދިނީ ދިއްކުރީމަ ހިފާގެން މިހެން މިހެން ހުންނަ ދެވަނަ ބާގަ ހުންނަ ކޮޓަރިއަކަށް އެތަނު ބަނދެފަ ސިޓީން އެވަޅާފަ ބުނި އަންނާށޭ. މަ ހިނގައްޖެ ދިޔަމާ ބުނި ހަމަ އެއްވެސް މައްސަލައެއް ނެތޭ. މި ސިޓީއަށް ރައީސް ޖަވާބު ދެއްވާނެ. އެބަ އެނގޭ ކަލޭގެ 49 ވަނަ ސިޓީކަން މީ. ޔަގީނޭ މި ސިޓީއަށް ޖަވާބު ނުދެއްވާ ރައީސް ވަކަށް ނުހުންނެވެ. އެކަމަކު ހަމަ ހޭވެސް އަހާނެ. ދެން އަޅުގަނޑު ހަމަ ހަމްދާ ޝުކުރު ކޮށްގެން މިހުރީ. ވާފިޔާ ދިމާވި ކިހާ ދުވަހެއް ފަހުން؟ އެ ފަހުން އަހަރެން އާ ދުވަހަށް، އެއަށްވުރެން ވެސް ދުވަސް ވީ ފަހުން އަޅުގަނޑަށް ބައްދަލުވި. އޭރު ވެސް އަޅުގަނޑު ރަށުން ނެތިން. އޭރު ވެސް އަޅުގަނޑަކީ މިދޭތެރެ 35 އަހަރު ވާންދެން ދަތުރު ކުރި މީހެއް. ދެން މީނަ ގޭ ހުއްޓާ އަޅުގަނޑަށް މި އާދެވުނީ އެ އާއިރު، އެ އިރު އޮއްސުނު އިރު ގާތްގަނޑަކަށް. މީނަ ހުރި ކޮޓަރީގަ ކުއްޖަކު މީނަ ހޯދަން އައިސް. މަ ގޭ ދޮރުން ހަމަ އެތެރެއަށް ވަންނަނީ އެ ކުއްޖަކު މި ބުނަނީ އަންނާށޭ އޭނަ ހުރި ކޮޓަރި. ބުނި ނުދާނަ. ތިމަންނަގެ ބައްޕަގެ ބަސް ނޭހުނު ކަމުންނޭ ތިމަންނަ ނުކުރާ ކަމަކަށް ތިމަންނަ މިވަރު ބޮޑު އަދަބު ލިބުނީ. ދުވަހަކުވެސް އެއްވެސް މީހަކާއެކު ނުދާނެ. ދެން އަޅުގަނޑު ވަރަށް އުފާވި އެ ދުވަހު. އަލިބޭ ދެއްތޯ ތީ؟ ލާ. އަލިބެއާ ވާފިޔާ ބައްދަލުވި ދުވަހު ވާފި ކާރިން އެހިންތަ އެ ކުރި ކަންތައްތަކުގެ ވާހަކަ؟ ލާ. އޭނަ ކިޔާދިން؟ އޭނަ ދިން ބުނި އެންމެ ފުރަތަމަ ކުރި ކަމަކީ ދެ ބަސްތާ ކަންނޭނގެ ސިމިންތި. ސިމިންތި މިހެން ގެނެސް ބާއްވާފަ އެލުވާލި. ވާ ޖަހާލި އެ މަތީ ބަހައްޓާ ސިފައިން. ދެން ކޮންތާކު އެލުވި ވާހަކަ ބުނި؟ އެ މި ގުދަނު ތެރޭގަ އެލުވާ ބަހައްޓާ، އެހެން ހަދާ ބަހައްޓާ ކުރި ކަމަކީ މިހެން ބަސްތާ ދަމާގަތީ. މިހެން ކިޔާ ދިނީމަ ދިން އިރު އަޅުގަނޑަށް ނޭނގުނު ހަމަ ހުރެވުނީ ބިމުގަ ކަމަށް ވެސް. ދެން އަޅުގަނޑު ދެން ނޭނގުނު ހަމަ ވީ ގޮތެއް ވެސް. ދެން އަޅުގަނޑު އެހެން ކިޔާ އިރަށް ބަންދެން ބުނީމާ ބުނި 3 ގަޑި އިރޭ ކީހެން އަޅުގަނޑު މިހާރު ހަނދާން ވަނީ. އެހާ އިރު ވީފަހުންނޭ މި ދެ އަތު ހަމަ ވާގޮތް ވެސް ނެތި. އަދިވެސް މުޅިން ރަނގަޅު. ދެން މި 2003، 2004 ހާތަނުގަ، 2004ގެ ހަނދާން ވަނީ މި ހިއުމަން ރައިޓްސް ކޮމިޝަން އުފެދި އެކަހަލަ މައްސަލަ. އަޅުގަނޑު އެއްވެސް ތާކަށް ދެން ދާން ގަސްދެއް ނުކުރަން އަޅުގަނޑު. ދެން ބޭނުންވަނީ އަދްލުގެ ދަރުބާރުން އޭގެ ބަދަލު ލިބުން އަޅުގަނޑު މިހާރު. އެ ހަމަ އޭނަޔަށް އެނގި ގޮތަށް އަޅުގަނޑު މިހާރު ބޭނުން. ދައުވާއެއް ވެސް ނުކުރަން؟ ނުކުރާނެ. ކީއްވެބާ ދައުވާ ނުކުރީ؟ ނުކުރާނީ އެކަން އަޅުގަނޑު ކުރާނެ އެއްވެސް ތަނެއް ނެތް. އަޅުގަނޑަކީ މިހާ ދުވަސް މިހިރީ 66 އަހަރު ވެފަ. ދުވަހަކުވެސް އަޅުގަނޑު ޝަރީއަތް މަޖިލީހަކަށް ގެންގޮސް އެއްވެސް ތަނެއްގަ އޮފީހެއްގަ އަޅުގަނޑުގެ އެއްވެސް ކަހަލަ ރިކޯޑެއް ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑު ޝަރީއަތަށް ދާން ބޭނުން ނުވަނީ ދެން. ދެން ތި ވިދާޅުވީ ތި 49 ސިޓީއަށް ވެސް ހަމަ ހަމަ ހޭވެސް އަހާނެ. ދެން ހަމަ އެންމެ ފަހުން ބުނެލަން ބޭނުންވާ އެއްޗަކީ، މިހާރު މި ކުރިން ވެސް ބުނެދިންހެން މި ކުރަނީ މިކަހަލަ ކަންތައްތައް ދިމާވެފަ ހުރީމަ މީ ދެން އަހަރެން ގަބޫލު ކުރާ، އިންސާނަކު ގަބޫލެއް ނުކުރަން ދޯ މީ އިންސާނަކަށް ލިބެން ޖެހޭނެ ކަމެއް ކަމަކަށް. އެގޮތުން ދެން ދިވެއްސަކަށް ދިވެހި ރާއްޖޭގަ މިކަހަލަ ކަންތައްތައް ވިޔަ ނުދިނުމަށް މީހުން ހޭލުންތެރިކަން ކުރުވުމަށާ، ދެން ހަމަ އެކަން ކުރި މީހުން އިންސާފްގެ މަގަށް ގެނެވޭތޯ މަސައްކަތްތަކެއް ކުރަމުން މި ދަނީ. ދެން އެގޮތުން އޭގެ އެކަކު އަޅުގަނޑަށް އެނގޭ. އަޅުގަނޑަށް އެނގޭ އެއްދުވަހު އަޅުގަނޑު މިރަށު ހުއްޓާ މި އޭނަ އައީ މިރަށަށް ކޮންމެވެސް ކަމެއް އައިސްގެން އެތާ ގެއެއްގަ ހުއްޓާ. ދިގުވާނޑު ހަމަ އަޅުގަނޑުމެން އަވަށު ގެއެއްގަ ހުއްޓާ. އަޅުގަނޑަށް ފެނުނީމަ އަޅުގަނޑު ހަމަ ބިމުގަ ހައްޔަރެއް ނުލި. ބޮޑު މިހާ ބަރު ފުނަގަނޑަށް ހިފަން ގޮސް މިހެން މަޅާގަތީ ހަމަ މަރާފާނަމޭ ކިޔާ. ފުންމާގެން ގޭތެރެ ހުރި އަޅުގަނޑުގެ ތިމާގެ ކުއްޖެއް ވެސް އަތުގަ މިހެން ހިފާ ބަހައްޓާ މިހެން މަޅާގެން މަރާފާނަމޭ ބުނީ. އޭނަ މިބުނާ މީހާ ކާރީ އިނދޯލީގަ އިނދެފަ ފުންމާން އައިސް މަ މިތާނގަ ބުނީ ހަމަހޭގަ ހުންނާށޭ. ދެން އެ ކާކުތަ؟ އެ ހަބީބު ކިޔާ މީ. އޭނަ ދިމާލަށް ދިޔައީ. ހުއްޓުވި މީހާ. ހަބީބާ ދިމާލަށް ދިޔައީ. މިބުނާ އައްޑު އަތޮޅު މީހާ އޭނައަކީ. ދެން އަހާލަން ބޭނުންވާ ވާހަކަ ދެންމެ ތި ކިޔާދިން ވާހަކަތައް މީތި ހާމަ ކުރުމުގަޔާ އަދި މި އަޅުގަނޑުގެ ވެސް މައްސަލައެއް. އަނެއްކާ މި މައްސަލައެއް ގޮތަށް އެއްވެސް ޝަރީއަތެއް ފެށޭތޯ މަސައްކަތް ކުރާ ދަނޑިވަޅަކަށް މީތި މި ހެއްކެއް ގޮތަށް ބޭނުން ކުރިޔަސް މައްސަލައެއް. މައްސަލައެއް.